అత్యాశ ఒక వరము. ఒకానొక ఊరిలో ఒక వ్యక్తి కలడు. పుట్టుక నుండి అంధుడు మరియు బీదవాడు అగుట వలన అతను ఇంకనూ వివాహము జరగలేదు. గొప్ప గొప్ప సంపదలను, ప్రాపంచిక వైభవాలను పొందబడనని ఆశ కలిగాను. ఆ ఊరిలోని పండితుడు ఒకరిని ఆశ్రయించి తన కోరిక నెరవేరుటకు ఉపాయమును బోధింపుమనెను. అంతటా పండితుడు, సృష్టికర్తయగు బ్రహ్మదేవుని గురించి తపస్సు చేయము, వారి అనుగ్రహము వలన నీ అభిష్టములన్నీ ఈడేరగలవు అని పలికి పంపివేసెను. మరునాడు ఉదయమే ఆ గుడ్డివాడు పక్కనే గల అరణ్యంలోనికి పోయి ఒక చెట్టు కింద కూర్చొని తపస్సు చేయనారంభించెను. బ్రహ్మదేవుడు ఆ గుడ్డివాని సంకల్పమును గుర్తెరిగి కొంతకాలమునకు అతని ఎదుట ప్రత్యక్షమయ్యెను. నా బీదవాడు అత్యాశ కలవాడని గ్రహించి బ్రహ్మదేవుడు, ఓయి, నీ తపస్సుకు సంతసించి తిని ఏదేని ఒక్క వరము మాత్రమే కోరుకొనుము. అనేక వరములను అభిలషించిన సో నీకు వసంగజాలను అని వచించెను. కానీ ఆ బీదవాడు ఎన్నో కోరికలను పెంచుకొని ఎక్కువ వరములను అడుగుటకై నిశ్చయించుకుని ఉండెను. ఎట్లైనను సమస్త సంపదలను, ఇతర సౌకర్యములను ఒక్క వరములో అడగదలిచి బ్రహ్మదేవునితో ఇట్లు పలికెను. దేవా, మీరు నాకు ఒక్క వరమునే ప్రసాదించదరని చెప్పి ఉన్నారు కనుక నేను ఒక్క వరమునే అడుగుతున్నాను, వినుడు. నా ముని మనవని యొక్క మనవడు 7 అంతస్తుల సుందర భవనములో బంగారు పళ్ళెములో భోజనము చేయుచుండగా చూడవలననే యున్నది. అది విని బ్రహ్మదేవుడు, వీడు ఒక్క వరములోనే ఎన్ని కోరికలను తీర్చుకొనదలచియున్నాడు. ఐశ్వర్య ప్రాప్తిని, సంతాన ప్రాప్తిని, పూర్ణాయువును, నేత్రదృష్టిని, వంశవృద్ధిని, వీటన్నింటినీ వీడు ఒక్క వరములోనే కోరుకొనుచున్నాడు. వీడు ఎంత దురాశపరుడు అని మనసులో తలుచుకొని ఇట్లు వచించెను. ఓయి, ఒక్క వరమును కోరుకోమని నిన్ను నేను తెలిపియుంటిని. కానీ నీవు ఒక్క దానిలోనే పెక్కు కోరికలను తీర్చుకొనదలిచితివి. నీవు అత్యాశకు పోయితివి. ఫలితముగా నీవు ఒక్క నేత్రదృష్టిని మాత్రమే బడియదువు. పితప కష్టపడి పనిచేయుచు జీవించుము అని తెలిపి అదృశ్యమైపోయెను. ఆ బీదవాడు దురాశకులోనై పూర్ణ ఫలితమును బడయలేకపోయెను. నీతి: దురాశ దుఃఖమునకు చేటు. ఆశ అను గొలుసుచే బంధించబడిన మనుజుడు జనన మరణ చక్రమున తగులుకొని మరలా మరలా జన్మించుచు అనేక బాధల నొందుచుండెను. కనుక జనులు ఆశరాహిత్యమును అలవర్చుకొని ఉన్న సంపదతో తృప్తిపడవలెను. జీవించుటకై ఆహారాది పదార్థములను స్వీకరించవలెను. అట్టి ఆహార సంపాదన కూడా న్యాయ మార్గమున వచ్చునదై ఉండవలెను. భగవంతుని తెలుసుకొనుటకై జీవించవలను. సర్వం శ్రీకృష్ణార్పణమస్తు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్త సుఖినో భవంతు. శుభం భూయాత్. ఓం శాంతి శాంతి శాంతి. ఓం నమః శివాయ.